มาอยู่บ้านอยู่ซองคือนอนกินบ้านกินเมืองแท้ เฮ้ย มันเป็นจั่งใด เต้ เป็นหยังบ่ตื่นบ่หยังจักเทื่อฮะ มันจักโมงจักยามแล้ว เป็นหยังคือบ่ฮู้จักตื่นแต่ซงแต่เช้า หึ เข้าใจบ่ แต่เว็นมันขึ้นแล้ว มันขึ้นจนมันสิลงแล้ว มึงก็ยังบ่ทันตื่นบ่ทันหยังเลย กับข้าวกับปลาถ้วยจานมึงคือบ่ไปหาล้าง มึงมามึงต้องตื่นแต่เช้า มึงเป็นแม่ใหญ่แม่ญิง เข้าใจบ่ บ่แม่นสิตื่นสวยจั่งซี้ เข้าใจบ่ เพราะว่ามันจักโมงแล้วนะ บ่าย 2 เนาะ ฮานิว บ่าย 2 แล้วเนี่ย บ่าย 2 เนาะ พ่อจะหาตื่นแม่นบ่ กูเพิ่งตื่น เขาหากันตื่นมาใช้ชีวิตมาครึ่งมื้อแล้ว พ่อจะหาตื่นติดอยู่เนี่ย ติ ฮานิว กูลืมเบิ่งนาฬิกา บ่าย 2 เนาะ บ่าย 2 แล้วเนี่ย มึงหันไปหาข้าวให้พ่อกินแหน่ไป ไปหาสเต็กเอง เด้อ ฮานิว บ่มีแล้ว บ่าย 2 แล้ว บ่มีกับของกับข้าวแล้วตอนนี้นะ บ่มีให้ส่งให้ซื้อแล้ว ใช้ชีวิตมาครึ่งมื้อแล้วเนาะ ฮานิว เออ เดี๋ยวไปหากินเองก็ได้ ลืมเบิ่งนาฬิกา ไป อย่าพักผ่อน